మానవ జీవన ప్రయాణంలో ప్రతి ఒక్కరికి ఎప్పుడో ఒకసారన్నా జలుబు చేయకుండా ఉండటం అనేది చాలా అరుదైన విషయం. కొంతమందికి మాటి మాటికి జలుబు చేస్తూ విపరీతంగా తుమ్ములు వస్తుంటాయి. ఈ తుమ్ములకి హోమియోలో నేట్రమ్ సల్ఫ్యూరికమ్ 6 అనేది మందు, టిష్యూ సాల్ట్ మందు చాలా బాగా ఉపయోగపడుతుంది. ఈ నేట్రమ్ సల్ఫ్ అనేది డ్యాంప్నెస్ సెన్సిటివ్ ఎక్కువగా ఉంటుంది. అంటే డ్యాంప్నెస్, వర్షాలు పడేటప్పుడు తేమ ఎక్కువగా ఉండి వచ్చే జలుబు తుమ్ములకు ఈ నేట్రమ్ సల్ఫ్ అనేది బాగా పనిచేస్తుంది. ఈ నేట్రమ్ సల్ఫ్ని ఉదయం 4 ట్యాబ్లెట్స్, సాయంత్రం 4 ట్యాబ్లెట్స్ చొప్పున కొన్ని రోజుల పాటు చప్పరించి వాడుకున్నట్లయితే ఈ జలుబు దాంతోపాటు ఈ తుమ్ముల నుంచి ఉపశమనం పొందవచ్చు.